বিশ্বাস করবি তোতে মারি মারি জীবনের তোতে শেষ করে দেবি অলক্ষণী তো সুখ মো দুঃখ সুরত আপিলে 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 হটিরু আকাশ যেতে কিচ্ছু শুনিবিনি হইল ততে কহিবা পাই লাজ লাগুনি অলক্ষণী নারী যদি কাঠর ভিতরে জন্মগ্রহণ করে হইল তাহলে কেউ স্বামী অবাধতে বিশ্বাস করিবে অলক্ষণী মারি মারি জীবনরে শেষ করে দেবি মহামন্ত্রী অলক্ষণী রানীকু বান্ধিকি ঘোড়ার পছপটরে গোড়াই গোড়াই নিয়ে যাও অস্পশালাকু আও অস্পশালাকু নেকি কোন করিব জানিছ ए भोसला नेनी करे साकला और जा खिया हतार मुहुनी देखो ना कैसे गिरी फोटो क्या कर देख लो हम के साथ मोरवा ना जाना डॉक्टर खाना सब गुरी गला के মহামন্ত্রী ঘোষাড়ি ঘোষাড়ি নিয়ে যাও অস্পশালাকু আও অস্পশালা রকি দেই কোন করিব জানিছ নিধি প্রতি খাইବାକୁ দেব তাকে খোদা ভুজা আও কোন পরে করিব জানিছ নীতি প্রতি পালন করিব সে ঘোড়া পরিশ্রা জয় যাও মহামন্ত্রী আগে রে রানী সুশীলাবতী को लेके आ गया মহামন্ত্রী রানী কোনে ইনা মন্ত্রী বেগে চলি গলে লারে লারে পসালে নেই আগা তো বাঁধি দেলে লারে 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 লালা লক্ষ্য দেবে মোর মা মানে গো जो रानी हजूरे दिने राजनगरे आगे थिले से रानी को मां माने को निजर स्वामी बाबू एते निर्दय हेले जे अस्पताल रे के बांधी देले हां हां बाबू आसीबो बाबू दीपद बाबू जो मां माने के निज स्वामी को आगे देवता भली आगे सेवा करंती बेस से स्वामी काना कले बाबू काना करले आ मां मानकर स्वामी ईश्वर स्वामी को चरण स्वर्ग लक्ष्मी सदापति व्रतार संगी स्वामी प्रीति अपभोग लक्ष्य देवी मोर मां माने गो मां मानकर गति मुक्तिर दाता हेले स्वामी स्वामी सेवा बिनु मां माने कदापि गति मुक्ति नै न बाबू किंतु बाबू उपेंद्र ई कलिजुगर मां माने काणे करसन एक बार स्वामी सेवा नहीं करबार न गुरु काणे करूसन बाबू मालती हर हे अरे के न मालती हर से सिरमेट के अरे हर ना जे प्रकृतरे हर मां माने को घरे अछंती प्रकृतरे हर घरे अछन ताकू सेवा करो तांकु सेवा कले मां माने को गति मुक्ति पाइबो परे देखि से बरगचर हर वैकुंठ प्राप्ति हेबो मां माने बेस बेस और तारपरे मागो जे गिरबन घाटर हर के सेवा करे जाकी पाएबा गति मुक्ति पाइबो कहबा तो मां माने से बन घाटर हर कपड़ा खने गिन देबा के देखमा आ जदि निज स्वामी देवता बरगड़ को बोले
ইয়া বেনে কপটা খড়ে দেখুন সৎ কথা বাবু মা গুনি কহন নিজ স্বামী দেবতাকে যদি মা মানে গো হ্যাঁ আগ বড়া গুড়া দই নে দেব চল বড় হ্যাঁ বড়া খেয়ে আগ দিও না নিশ্চয় বাপা তেণু করে মা মানে গো কুকুরা নামে তাহলে হলুদ ইয়া কেন আমালতি সূর্য হে হে সকালু কেন সূর্য দিবা হো মা মানে কুকুরা নামে তাহলে হলুদ দিবে প্রকৃতির মা মানে ঘরে অছন যে হচ্ছে ইষ্ট দেবতা বেশ যে হচ্ছে স্বামী প্রকৃতরে হর মা মানে গো ঘরে অছন তাকু সেবা করো কিছু যেউন হর মা মানে গো নমস্কার করলে আশীর্বাদ দেছন সে হরকে মা মানে গো সেবা করলে গতি মুক্তি পাইব পাইব আরে বনঘাটর ঘর সিরমেট কা করবা সৎ কথা বাবু হ্যাঁ এটা গলা কার্তিক মাসের কথা আসি বা মকসির মাসের কথা মকসির মাসে মা মানে কানা করছন সকল লক্ষ্মীমন্তী মা মানে অছন অছন বাবু স্বামীর পাদ ধুচন হ্যাঁ জানিছ কি নে কানা করুছন শুক্রবার দিনে হয় গো আর শুক্রবার দিনে আসবার হয় গো বাবু। বাবু মামার লক্ষণ আছে বুঝি যেতেবেলে গুরুবার দিন আসি কহন রে বুয়া বড়ে পুরো কথা হবে বুধবার দিন এটা পয়লা মাল খাই পড়বা বলি কি হ্যাঁ মাল খাই বসাবা মাল খাই মহালক্ষ্মী মুই মাল খাই বলতেছি সব করবে হ্যাঁ সব যার ঘরে দুই লোক থেকে কথা হবে হয় হয়ে গো কারাগা ইয়া যৌথ বরগড় জিমি উপর বেলি যে গুটে কবার কালকে তো মুই দেন দসরা বসামি কানা বসাবো মহালক্ষ্মী মালকে বসাবো মহালক্ষ্মী বসামি বলা কাকানা কোকড়ি কেতে আনবো কবে তিন আনি দিব তিনটা তো বরগড়টা তিনটা ষাটি বালা তিন দর্জন রে আর তিনটা বসবে হ্যাঁ por sure भी কইছে ইয়া তিন দর্জন আনি দিব আর কানা রন্ধা বড়া কর্মা হেদিনা কা তুমি খাবো দর্জন মুই দুই দর্জন মা को नाजी के दुई दर्जन भी खाई नहीं দুই দুই খাইবো हम गाना गो उपास थी ये तमे दर्जन है तुम बुड़ी बाबू का दुई दर्जन ने आर दी गुना नारी वाला रे মানে তিন দর্জন আনমি बोले आनबा का बड़बड़ टाइम দিব या मार के बसामी गो ও দর্জন তো আনতি যে ছুয়া পিলা তো নেই না नहीं ना तमर नहीं हो नहीं कुछ के कुछ नहीं लगो हैं छाप लाने न या का कर नहीं है ना का कर चलो ना ता जे गुटे का जीवन ना মই যাও দিয়া हेंता केले से मधुर भाषा रे আচ্ছা पहला बुधवार दिन कथा ही नेबे হ্যাঁ और मनुष्य पिला के गुरुवार दिन सकाले होले आगो गो বেশ या जो खेत के जो जो बना बोलत बेन दबना ना गाय मन के बेन दबा हाँ। और गोढ़े पुरुटी का मधुर वचन হ্যাঁ जनता का हलारे उपाय ना के बेटे केते बेजा भूखे देवा बोल जदा मनुष्य पिला कोले आसबो বেশ नंगरा कसना पचरे माने कैसे देबो হ্যাঁ बाटर घरे বেশ के जनता पसी जबा पिना गुटे बाहर कर नेबे হ্যাঁ पिना गुटे पके नेबे আচ্ছা আচ্ছা सा कपड़ा दे देबे হ্যাঁ